남산의 둘레길 전날 눈이 조금 내린 남산의 둘레길을 지난 12월 29일에 다녀왔습니다. 욕지가 거의 없는 서울은 편견이라고 초록의 흔적들이 가득한 겨울엔 염산을 산림숲길, 야생화원길 등 약 2km의 코스로 걸어봤습니다. 물론 여름이나 봄, 가을에 왔다면 푸르른 숲이 시원한 그늘을 만들어주기에 충분하겠지만 오히려 감성적인 느낌의 겨울 남산 둘레길도 신선하게 다가왔습니다. 강강이 들려오는 사각사각 눈 밟는 소리, 낙엽 밟는 소리 도시의 소리와 자연의 소리가 공존하는 곳 겨울의 남산 둘레길을 함께 걸어보실까요? 무리거리는 사각사각 되었ещ 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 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 다음 영상에서 만나요.